구독과 좋아요 부탁드립니다. 다진 마늘에 먹으면 더 맛있었어요 그리고 뱉은 매운거에요 맥주의 한 입이 나요 마늘에 먹으면 더 맛있었어요 아쉽게끔 맥주의 한 입 아쉽게끔 맥주의 한 입 고소한 고춧가루 치즈볼 너무 맛있다 아삭아삭 바삭바삭 고소한 고춧가루 너무 맛있다 탕후루 아삭아삭 너무 맛있어 치즈볼 바삭바삭 매운 청양고추 너무 맛있다 끝! 탕후루 너무 맛있어 치즈볼 너무 맛있어 너무 맛있다 너무 맛있다 마사지 계란 팽이버섯 바삭바삭 너무 맛있다 아.. 뒷갈뼈 너무 맛있어요 고소한 맛 여러분 안녕하세요! 다음날 오일과 함께 먹으니 진짜 맛있어요! 오늘의 영상은 그 영상은 첫 영상에서 만나요! 영상에서 만나요! 영상에서 만나요! 안녕!